예. 자, 준비 다 됐습니까? 자, 여러분들 소개합니다. 서천을 대표하는 밴드 좋은 이웃 밴드 여러분 뜨거운 격려의 박수 부탁드리겠습니다. 예. 네, 안녕하세요. 저희는 좋은 이웃 밴드고요. 24년째 지금 활동하고 있습니다. 서천군에서 여러분의 많은 응원 부탁드리고요. 저희 첫 곡은 내게 남은 사랑을 드릴게요로 한번 해볼게요. 일반적인 암산도 이번에는요 저희가 여러분들 여기 오신 거 너무 환영한다는 의미로 환희를 한번 해보도록 할게요. 네, 정수라의 환희 아시죠? 네, 환희 한번 해보겠습니다. 네, 저기 서 계신 분들 좀 앉아서 보시면 좋을 것 같은데 많이 축하도 해주시고 앉아주시기 바랄게요.
곡은요 티얼스 할 건데요. 티얼스 할 때 여러분이 해줘야 될 게 있어요. 잔인한 하면 어떻게 해요? 여자라. 여자는 제가 할 거고 잔인한 아우 이렇게 해줘야 돼요. 여자라 아우 오케이 네 됐어요. 그거면 돼요. 네 한번 우리가 호흡을 맞춰보도록 하겠습니다. 네. 좋은 이유 밴드였습니다. 예, 수고하셨습니다.